1987년 봄, 심장병 진단 엄마는 심장병 진단을 네, 받았다. 상태가 심각합니다. 수술비가 800만 원입니다. 우리 집엔 그런 돈이 없었다. 엄마는 매일 약을 먹었다. 이 약 먹으면 괜찮아진대. 하얀 알약을 물과 함께 삼켰다. 아버지는 매일 밤늦게 들어왔다. 공사판, 식당, 청소, 무슨 일이든 했다. 2년이 지났다. 엄마는 여전히 약을 먹었다. 어느 날 나는 엄마 약통을 열어봤다. 그 안에는 밀가루를 뭉쳐 만든 가짜 알약이 들어있었다. 엄마, 이게 뭐예요? 엄마가 웃으며 말했다. 진짜 약값으로. 너희 밥 먹여야지. 엄마 이거 진짜예요? 엄마는 이것만 네, 먹어도 지켰네. 왜 살 것 숨기셨어요? 같더라. 널 위한 3개월 후 엄마는 쓰러졌다. 엄마 좀 잡아봐. 병원에 갔지만 이미 늦었다. 엄마는 우리를 위해 죽음을 선택했던 것이다.